రైట్ బ్రేకింగ్ న్యూస్ చూస్తున్నాం. ఆల్మండ్ కిడ్ సిరప్ పై తెలంగాణ డ్రగ్ కంట్రోల్ నిషేధం విధించింది. ఇక సిరప్లో ఇథిలిన్ గ్లైకాల్ కలుషితమై విషపూరితమైనట్టుగా కూడా అధికారులు గుర్తించారు. ఇక సిరప్ ప్రాణాంతకం అంటూ కూడా ఇప్పటికే స్టాఫియోస్ నోటీసు జారీ చేసింది. వాడకం విక్రయం నిలిపివేయాలంటే కూడా సూచించింది. ఇందుకు సంబంధించి కంప్లీట్ అప్డేట్స్ మా ప్రతినిధి ప్రశాంత్ ఫోన్ ద్వారా అందిస్తారు. ప్రశాంత్, ఇప్పుడు తెలంగాణ రాష్ట్రంలో డ్రగ్ కంట్రోల్ అధికారులు సిరప్ పైన ముఖ్యంగా నిషేధాలు చెప్పిస్తూ కూడా ముందుకు వస్తున్నారు. ఆల్మండ్ కిడ్ సిరప్స్ పైన ఇప్పుడు నిషేధం ప్రకటించడం జరుగుతోంది. గత 2 నెలల క్రితం సిరపుల పైన చిన్నపిల్లలకు ఏడాది నుంచి 5 ఏళ్ల వరకు ఉన్న పిల్లలకు సిరప్ వాడకం పైన అనేక మంది పిల్లలు మృత్యువాటు పడడం, కేంద్రం కూడా కొన్ని గైడ్ లైన్స్ తీసుకొస్తూ స్థానిక మెడికల్ షాప్ లో కావచ్చు ఎక్కడ కూడా పిల్లలకు సిరపులు అందించకుండా ఉండేందుకు కూడా ప్రయత్నాలు అయితే జరిగాయి. సో దాని తర్వాత ఇప్పుడు మరొకసారి ఈ వార్త తెర మీదకి వచ్చిందని చెప్పుకోవాలి. సిరప్ లో ఇథైలిన్ గ్లైకాల్ కలుషితమై విషపూరితమైనట్టుగా కూడా అధికారులు గుర్తిస్తున్నారు. సిరప్ ప్రాణాంతకంగా మారిపోతున్నట్టు స్టార్ట్ యూజ్ నోటీసులు కూడా జారీ చేయడం జరిగింది. సో ఇప్పుడు వాడకం సంబంధించి కావచ్చు విక్రయాలను అలాగే పూర్తిగా నిలిపివేయాలని అధికారులు సూచనలు అయితే జారీ చేస్తున్నారు. సిరప్ సమాచారం కోసం సమీప డ్రగ్ కంట్రోల్ అధికారులు తాలూకా వివరాలు కూడా ఏర్పాటు చేసి కూడా ఉన్నారని చెప్పుకోవాలి. సో గత 2 నెలల క్రితం ఏ విధంగా పిల్లల పైన ఈ డ్రగ్స్ కి సంబంధించి ఈ సిరప్లు ఏ విధంగా ఉన్నాయి, దాని తర్వాత ఏ విధంగా జరిగిందనే కోణానికి సంబంధించి ఒకసారి ముందుకెళ్ళింది. అప్పుడు మధ్యప్రదేశ్ కావచ్చు, రాజస్థాన్ లో కోల్డ్ రిలీఫ్ దగ్గుకు సంబంధించి 11 దాదాపు మంది పిల్లలు మరణించారు. ఆ నేపథ్యంలోనే తెలంగాణ డ్రగ్స్ కంట్రోల్ అప్రమత్తమైంది. సో దానికి సంబంధించి ముఖ్యంగా ఈ సిరపులకు సంబంధించి బ్యాన్ చేస్తూ కూడా ముందుకు వచ్చారు. తెలంగాణలో అమ్మకాలకు సంబంధించి పూర్తిగా నిలిపివేయాలంటూ కూడా తెలపడం అయితే జరిగింది. సో అప్పటి నుంచి కూడా ఈ కేసుకు సంబంధించి దర్యాప్తు చేస్తూ కూడా ముందుకు వెళ్తున్నారు. సో ఇందులో వాడకాలకు సంబంధించి సిరప్ లో ఇథైలిన్ గ్లైకాల్ వాడతారు. సో అది ఇప్పుడు కలుషితమయ్యి పిల్లలకి ప్రాణాంతకంగా మారుతుంది. సో దీనిపైన చర్యలు తీసుకోవడానికి అధికారులు కూడా సన్నద్ధం అవుతున్నారు. ఒకవైపు దీనికి సంబంధించి విచారణ జరుగుతోంది, మరోవైపు దీనిపైన క్రయ విక్రయాలు వాడకాలు అన్నింటిని కూడా బ్యాన్ చేయాలంటూ కూడా తల్లిదండ్రులకు అలాగే మెడికల్ షాప్ యాజమాన్యానికి పూర్తిగా సూచనలు కూడా జారీ చేస్తున్నారు అని చెప్పుకోవచ్చు. రైట్, థ్యాంక్ యూ ప్రశాంత్.